สวัสดีจ้า มื้อนี้ฝนมาหาอีกแล้วจ้ะ ฝนได้เป็นเมนูข้าวสวยนะจ๊ะ เมนูขอมาคือเก่าจะเป็นน้ำพริกกะปินะจ๊ะ กับไข่ชะอมทอด อันนี้เพิ่นขอมาแต่โดนแล้วจ้ะ โดนคักเยอะ ฝนบ่ได้มีโอกาสได้ซื้อชะอมมาจักเทื่อนะจ๊ะ หาบ่ได้ หาบ่ได้ที่จริงจ้ะ แล้วก็มีปลาทูทอดนะจ๊ะ แล้วก็แถมลูกชิ้นนิดนึง น้ำมันทอดปลาทูมันเหลือจ้ะ ฝนเสียดาย ฝนก็เลยทอดลูกชิ้นพร้อม แล้วก็มีผักนะจ๊ะ ผักนิดเดียว มีแตงกวา แล้วก็ผักกาดหอม ผักสวนครัวจ้ะ แล้วก็มะเขือ กับข้าวสวยจ้ะ เมนูข้าวสวยเนาะ ผู้ใดขอมานะ ข้าวสวย แล้วก็น้ำพริกกะปิ ปลาทูทอดจ้ะ มาจ้ะ ฝนขออนุญาตกินข้าวนำฝน มื้อนี้กินง่ายๆนะ กินง่ายๆ พากินแบบเมนูเจ้าของมักอะไรง่ายกันเลย มาจ้ะ อันนี้น้ำพริกกะปินะ ฝนเอากะปิแบบขั่วๆจ้ะ ขั่วจักหน่อย กินนี่เต็มห้องเลยจ้ะ อย่าบ่ต้องห่วงแล้วจ้ะ ไม่มีใครนอน ห้องว่างๆ กินข้าวจ้ะ แม่กินน้ำพริกกะปิกับฝน ชะอมทอดจ้ะ แม่พ่ออ้ายสองคน อันจิ้มอันนี้มันสิคือบอกกะว่า เป็นตะมันเนาะ ปลาทูตัวน้อยจ้ะ ตัวน้อยๆ ปลาทูทอดกับน้ำพริกกะปินี่เข้ากัน มันก็ของคู่กันนะจ๊ะเนาะ ฝนพยายามเฮ็ดซ้อนเบาๆ ฝนย้านผู้ใดเสียบหูฟังแล้วแบบ เยื่อหูขาดอีกแล้ว เสียงดังคัก แตงกวาจ้ะ มันมีแตงกวาอ่อนๆเนาะ ฝนบ่ได้ใส่แป้งเลยจ้ะ หลายคนที่ถามฝนอยู่ว่าฝนทอดไข่ชะอมฝนใส่แป้งบ่ ฝนบ่ใส่แล้วจ้ะ ใส่แต่ไข่แห้งๆเป็นแผ่นดี ปลาทู น้อง ซื่อน้องอ้อมบ่จ้ะ น้องอ้อมบอกว่า เอิ้นหนูกินข้าวนำแหน่ ว่าซั่น หนูอยากมีซื่อในยูทูบจักเทื่อหนึ่ง ว่าซั่น มาจ้ะ น้องอ้อมกินข้าว กินข้าวกับน้ำพริกกะปิ ครับจ้ะ มื้อนี้กินกับข้าวบ้านๆนะจ๊ะนะ เมนูเพิ่นขอมา อีหยังที่ฝนเฮ็ดให้ได้นะ จัดให้ได้ก็สิจัดเลยนะ พากิน ว่าชะอมง่ายๆนี่ ง่ายอยู่จ้ะ แต่ว่าวัตถุดิบหาไม่ง่ายเลย หาชะอมยากคักเลยจ้ะ ตลาดเพิ่งเปิดนะจ๊ะ ตลาดแลงอะ ตลาดแลงของโนนสะอาดนะจ๊ะ เพิ่นเพิ่งเปิด เราเพิ่งได้ไปครั้งนึง ครั้งเดียว ฝนมีน้ำแดงนะ น้ำเฮลซ์บลูบอย ก็ได้ผสมหวานแฮง ถ้าเป็นภาษาบ้านเฮาก็พออ้อยม้อยน่ะนะ ถ้าเป็นลูกฝนซิมก็สิว่าจืด บักเขือจะลืม บักเขือน้อย ฝนมักอยู่บักเขือหลายหน่อย บ่มีผักจ้ะ มีส่ำนี้ ผักบ่หลาย กินแล้วจั่งใด๋ฝนจั่งสิไปกล้าไปใกล้แฟน ก็จะกินแฮงดีละ ยิ้มให้อยู่ไกลๆ ก็เอาเนาะ กินไข่ชะอมทอดนะจ๊ะ จากที่เพิ่นสิพาไปซื้อขนมเนาะ เพิ่นก็สิบอกว่าเดี๋ยวพี่ซื้อแปรงสีฟันให้อะ เว้าเล่นนะจ๊ะ เว้าเล่นเนาะหัว แต่มันก็เรื่องแท้ กินมันแฮง ตอนกินนะมีความสุขคักนะ มันลำบากย้อนตอนแปรงฟัน แซ่บบ่แซ่บบวกเอา บวกเอาจ้ะ ผมบ่ได้กินโดนหรือจั่งใด๋เนาะ ฝนนั่งท่ารีแลกซ์คักได้ตอนนี้ นั่งแบบบ่ยืดตัวเลย ถ้าเป็นแม่คนเฮ็ด อีหล่าคือบ่อัน นอนกินโลดเลย นั่งแบบสบายแฮง แต่น้อยเวลาฝนกินข้าว เพิ่นก็บ่ให้นั่งแบบเหมือนคนขี้คร้านนะจ๊ะ เพิ่นให้นั่งแบบพับเพียบโตตรง ห้ามค้ำจ่าย ค้ำจ่ายนี่โดนแล้วนะ โดนสับแขน สันเข่าโดนบักกอก เฮ็ดหยังบ่ได้จักอย่างดอกฝนตอนน้อย เพิ่นบ่ได้เข้มหรอกจ้ะ แต่ว่ามันหั้ง เพิ่นย้านลูกไปกินกับข้าวกับคนอื่นแล้วแบบ คนอื่นว่าลูกบ่ฮู้จักความ เพิ่นว่า กินข้าว มันกินอยู่คนเดียวก็ขัดสมาธิบ่ได้จ้ะ ต้องพับเพียบ เดี๋ยวนี้เด้ขัดสมาธิจ้ะ พับเพียบหาลางเทื่อ ขอบคุณนะจ๊ะ วันเกิดฝนเนาะ ที่อวยพรฝนมา ขอบคุณหลายๆ จ้ะ อวยพรทางเฟซบุ๊กพร้อมนะ ขอบคุณหลายๆ จ้ะ แซ่บ ไข่ชะอมฝนบก แล้วก็ข้าวสามทัพพีฝนเบิด อยากอยู่ต่ออยู่จ้ะ บ่ทันได้อิ่ม แต่ว่าหม้อข้าวอยู่ตารางหั่นแหละ มันไกลโพด มันสิเขิดอะจ้ะ ถ้าเกิดลงไปตักขึ้นมาปุ๊บ มันสิบ่แซ่บแล้ว เคยเป็นบ่จ้ะ ถ้าเกิดว่าได้หยุดกินแป๊บนึงนะจ้ะ มันสิเป็นอิ่มๆ ไปเลย มันต้องได้ต่อเนื่องจ้ะ จั่งข้าวอยู่นี่ ตักใส่แล้วก็กินต่อ มันสิแซ่บอยู่ แต่คันได้ย่างลงไปแล้ว มันก็ทิ้งเวลาไปหลายนาทีนะจ๊ะเนาะ นับ 2-3 นาทีนี่ก็ มันสิบ่อยากแล้ว ฝนไปก่อนนะจ๊ะ แซ่บจ้ะ มื้อนี้กินข้าวกับน้ำพริกกะปิ ปลาทูทอดไข่ชะอมนะจ๊ะ ไข่ทอดชะอม ชะอมทอดไข่จะเอิ้นในสองอย่างนะ แล้วก็มีลูกชิ้นทอดนิดนึง แล้วก็ผักนิดหน่อยจ้ะ แซ่บจ้ะ เมนูบ้านๆ และเมนูของโปรดฝนพร้อมเนาะ เดี๋ยวฝนมาใหม่คลิปหน้านะจ๊ะ ขอบคุณนะจ๊ะ ขอบคุณที่ขอเมนูมา ฝนจำชื่อคนที่ขอบ่ได้นะจ๊ะ เพิ่นขอมาหลายเทื่อแล้วก็โดนแล้ว ฝนบ่ได้เฮ็ดจักเทื่อนะ แล้วก็น้องอ้อมนะจ๊ะ ที่บอกว่าให้เอิ้นกิน เอิ้นแล้วนะจ๊ะ ไปแล้วจ้ะ เดี๋ยวมาหาใหม่คลิปหน้า คลิปนี้ไปก่อน ขอบคุณหลายๆ จ้ะ ขอบคุณที่สนับสนุนนะจ๊ะ ขอบคุณหลายๆ จ้ะ ไปแล้วค่ะ แซ่บจ้ะ น้ำแดง